కృష్ణ. భక్తులందరికీ ప్రణామాలు, భక్తులందరికీ స్వాగతం. ఇస్కాన్ బెంగళూరు వారి షార్ట్ భాగవతం క్లాస్లో ఉన్నాము. 40వ శ్లోకం, 1వ స్కందం, 5వ అధ్యాయం 40వ శ్లోకం చూద్దాం ఈరోజు. ఓం నమో భగవతే వాసుదేవాయ. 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 హరే కృష్ణ. సో అందరం మొన్న ఈ నారదుల వారు ఏ విధంగా అయితే మరి భగవన్ నామాల్ని ఈ రకంగా ధ్యానించి స్మరించి కీర్తించిన వాళ్ళు ఏ రకంగా పూర్ణత్వాన్ని పొందగలరు, నేను కూడా ఇదే రకంగా మరి ఆ భగవద్ జ్ఞానాన్ని పొందాను. తరువాత ఆధ్యాత్మిక ఐశ్వర్యాన్ని, భగవత్ ప్రేమను కూడా నాకు తరువాత సంప్రాప్తించాయి ఈ మార్గం ద్వారానే. అంటే చిన్నప్పుడు తను ఎలా విని ఈ విషయాన్ని నేర్చుకుని తరువాత ఆయన ఆ విధంగా మరి ఈ దేశం అంతా కూడా ఆయన యాత్ర చేయడం, పర్యటన చేయడం, చివరికి ఆయన ఈ రకంగా మహాపురుషుడు అవ్వడం జరిగింది. ఆ వృత్తాంతం అంతా కూడా వర్ణించి చెప్పడం జరిగి చివరికి ఆ భగవన్నామాన్ని మరి 4 పేర్లతో సహా చతుర్వ్యూహం అని కూడా మనం ఆ పేర్లని చెప్పుకున్నాం. వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడుతో సహా శ్రీ కృష్ణనామాన్ని ఈ రకంగా జపించి మరి అందరూ కూడా సమ్యక్ దర్శులు అవ్వగలరు అని చెప్పి, అంటే పూర్ణ దృష్టిని, పూర్ణత్వాన్ని తెచ్చుకోగలరు. నేను కూడా ఇదే విధంగా భగవద్ జ్ఞానాన్ని పొందాను. ఆ తర్వాత ఈ విధంగా ఆధ్యాత్మిక ఐశ్వర్యం, భగవత్ ప్రేమ కూడా నాకు సంప్రాప్తించాయి. కాబట్టి నువ్వు ఇప్పుడు ఏం చేయాలి అన్న విషయం ఈ శ్లోకంలో చెప్తున్నారు. త్వమప్యదభశ్రుత విశ్రుతం విభోః సమాప్యతేన విదాంబుభుత్సితం ప్రాఖ్యాహి దుఃఖైర్ముహురర్దితాత్మనాం సంక్లేశ నిర్వాణముశంతి న అన్యథా. సో త్వం, నువ్వు ఇప్పుడు ఈ అదభ్ర అంటే ఈ అపారమైనటువంటి శృత అంటే శృతులు అనేది వేదాలను అన్నమాట. స్మృతులు, శృతులు అని చెప్పేసి అంటారు. శృతులు అంటే వేదాలు, స్మృతులు అంటే ఈ పురాణాలు, వీటన్నిటిని స్మృతులు అని అంటారు. సో ఈ శృతని, ఈ అపారమైనటువంటి వేదాలను విశ్రుతం విభో, నువ్వు విన్నావు కదా, శ్రీకృష్ణ భగవానుడి యొక్క ఈ వేదాలన్నీ నువ్వు విన్నావు, మరి నీకు తెలుసు ఇవన్నీ. సమాప్యతే ఏన, కాబట్టి నువ్వు అందరూ కూడా ఏన దేనితో అయితే విద్వాంసులందరూ బుభుత్సితం ఆధ్యాత్మిక జ్ఞానాన్ని పొందాలనే అభిలాష ఉన్న వాళ్ళంతా కూడా దేనితో అయితే సమాప్యతే సంతృప్తి చెందుతారు వీళ్ళందరూ కూడా ఈ వేద జ్ఞానంతో, ఈ ఆధ్యాత్మిక జిజ్ఞాస ఉన్న వాళ్ళందరూ కూడా ఈ వేద జ్ఞానంతో వాళ్ళు సంతృప్తిని పొందుతారు. కాబట్టి ప్రాఖ్యాహి అంటే నువ్వు వర్ణించు, వాళ్ళందరికీ కూడా ఈ వేద జ్ఞానాన్ని నీవు వర్ణించవలసింది అని అంటూ, ప్రాఖ్యాహి అంటే వర్ణించు. ఏది ఎవరికి అంటే దుఃఖై ముహు అంటే దుఃఖాలతో ఎప్పుడు కూడా అర్ధిత ఆత్మనాం అంటే దుఃఖాలతో నిండి ఉన్న ఈ జనులందరికీ కూడా సంక్లేశ నిర్వాణం అంటే ఈ దుఃఖాల నుండి నిర్వాణం వస్తుంది. ఉశంతి బయటపడతారు, బయటపడలేరు. అన్యథా వేరే మార్గాల ద్వారా వీళ్ళు ఈ దుఃఖాల నుండి బయటపడలేరు. కాబట్టి నీవు అపారమైనటువంటి వేద జ్ఞానం నీకు తెలుసు కదా, శ్రీకృష్ణ భగవానుడి యొక్క ఆ దివ్యలీలలు. కాబట్టి నువ్వు అవన్నీ కూడా వాళ్ళకి వర్ణించు. ప్రాఖ్యాహి అంటున్నారు అంటే వర్ణించు. అవి దుఃఖాలన్నిటినీ కూడా అర్థిత ఆత్మనాం దుఃఖభాగులైన ఈ జనులందరినీ కూడా ఈ దుఃఖాలన్నిటి నుండి బయటపడవేయడానికి
ఇంతకంటే వేరే మార్గం లేదు. సంక్లేశ నిర్వాణం ఉషంతి అంటే దుఃఖాలను నివారణం చేసి వాటి నుండి బయటపడడానికి నా అన్యథ అన్యమైన మార్గం వేరే లేదు అంటున్నారనమాట. ఇక వేరే మార్గం లేదు. వీళ్ళందరూ దుఃఖాలతో నిండి ఉన్నారు, ఈ భౌతిక త్రివిధ తాపాలతో కదా. సో ఈ తాపాల నుండి వాళ్ళు బయటపడాలి అంటే అన్యమైన మార్గం వేరే లేదు. నీవు ఈ భగవంతుడి యొక్క ఈ అపారమైనటువంటి వేదవాంగ్మయం విస్తృతంగా నీకు తెలిసి ఉన్నది. కాబట్టి అది గనక నువ్వు వర్ణించావంటే ఆ భగవద్జ్ఞానం వీళ్ళు సంతృప్తి చెందుతారు అని చెప్పి చెప్తున్నారు. దేనితో అయితే వీళ్ళు ఈ ఆధ్యాత్మిక జ్ఞానం పొందాలనే అభిలాష ఉన్న వాళ్ళందరికీ కూడా నువ్వు ఇది వర్ణించు, ఈ భగవంతుడి యొక్క తత్వం, ఆ వేద వాంగ్మయాలు చెప్పినటువంటి ఆ తత్వం అది గనక నువ్వు వర్ణించావంటే వీళ్ళందరూ కూడా ఈ దుఃఖాల నుండి బయటపడతారు. ఇది తప్ప వాళ్ళకి దుఃఖ ఉపశమనం కలగడానికి వేరే మార్గం లేదు అని చెప్పి ఈ శ్లోకంలో నారదుల వారు చివరికి ఏం చెయ్యాలి అనేది, ఆయన కర్తవ్యం ఏమిటి ప్రస్తుతం అన్న విషయాన్ని ఇక్కడ బోధపరిచారన్నమాట. సో భగవంతుని గురించి ఈ రకంగా అందరికీ అర్థమయ్యేటట్లు చెప్పడం, తద్వారా అందరి యొక్క ఈ సామాన్య జనులందరి భౌతిక క్లేశాలన్నిటికీ ఇదొక్కటే మార్గం అని నారదులు ఎలా చెప్తున్నారు? ప్రత్యక్షానుభవంతో చెప్తున్నారు. ఊరికే మాటలుగా చెప్పడం లేదు, ఆయన ఎవరో చెప్తే విని చెప్పడం లేదు. ఆయన స్వయంగా ఈ విషయాన్ని తెలుసుకున్నారు కాబట్టి తన ప్రత్యక్ష అనుభవంతో ఆయన ఈ విషయాన్ని చెప్తున్నారు. కాబట్టి నేను విని ఈ రకంగా నేను మరి ఈ ఆధ్యాత్మికతకు, భగవత్ ప్రేమకు, అనుగ్రహానికి పాత్రుడనయ్యాను. అందుకని నువ్వు కూడా ఇది చెప్తే అందరూ ఆ దుఃఖాల నుండి ఉపశమనం పొంది ఈ రకమైన మార్గంలోకి, ఈ రకమైన భగవద్జ్ఞానాన్ని పొందగలుగుతారు అని చెప్పి చెప్తున్నారు. మరి మనకి భగవద్గీతలో కూడా ఈ 4 రకాల సుకృతులు దుష్కృతులు గురించి 7వ అధ్యాయంలో చూస్తాం కదా. సో ఇలాంటి వాళ్ళందరూ కూడా సుకృతులేమో భగవంతుడి ఆధిపత్యాన్ని మరి అంగీకరించేవారు కాబట్టి వాళ్ళు కష్టాలు, ఆర్తో జిజ్ఞాసుర అర్థార్థులు కదా. సో కష్టాలు వచ్చినప్పుడు, మరి ధనం అవసరమైనప్పుడు, జ్ఞానం పెంచుకోవాలనుకున్నప్పుడు, అలాగే జిజ్ఞాస ఉన్నవాళ్ళు వీళ్ళంతా కూడా భగవంతుడిని ఆశ్రయించి శ్రద్ధతో వాళ్ళు భగవంతుడిని పూజిస్తారు. కాబట్టి భగవంతుడి దివ్యజ్ఞానాన్ని ఇంతకు ముందే ఉన్నటువంటి దివ్య జ్ఞానాన్ని ఇంతకు ముందే పొంది ఉన్నాడు కాబట్టి ఇటువంటి అపారమైనటువంటి వేద జ్ఞానాన్ని నువ్వు ప్రచారం చెయ్యి అని చెప్పి వ్యాసదేవుడుకి నారదులు వారు ఉపదేశించడం జరిగిందనమాట. దుష్కృతులు కూడా మరి 4 రకాలు ఉన్నారని చూసాం కదా. ఏది కామ్య కర్మల మీదే ఆసక్తి ఉన్నవాళ్ళు, మరి ఇంద్రియ ప్రీతి కోసం దుష్కర్మలు చేసేవారు, అలాగే మరి సదా దుఃఖంతో ఉండేవారు, ఇంకా భౌతికంగా జ్ఞానం ఉన్నా కూడా భగవంతుణ్ణి భగవంతుణ్ణి అంగీకరించని వారు, అంటే జ్ఞానం ఉండి కూడా దాన్ని సరి అయిన మార్గంలో ఉపయోగించని వారు, ఇలా 4 రకాల మాయయాపహృత జ్ఞాన అంటే మాయ వల్ల ఉన్న జ్ఞానాన్ని కూడా మర్చిపోయిన వాళ్ళు. సో ఇలా 4 రకాల వాళ్ళు ఉన్నారు. ఈ సుకృతులు దుష్కృతులు 8 రకాలు మొత్తం. వీరు అన్ని తరగతులు ఈ 4 రకాలకు ఆ 4 రకాలకు కూడా శుభాన్ని కూర్చడానికి దుష్కృతులైనా సరే సుకృతులైనా సరే ఎవరికైనా ఈ భగవంతుడి మహిమల్ని నువ్వు వర్ణించావు అంటే వాళ్ళు గనక ఇది విన్నారు అంటే వాళ్ళందరూ కూడా దుఃఖాల నుండి బయటపడతారు. కాబట్టి భాగవతం ఒక ప్రత్యేకమైన వాళ్ళకే సంబంధించినదని ఏమీ లేదు. కానీ ఎవరైతే వాళ్ళు శ్రేయస్సును మనశ్శాంతిని కోరే శ్రద్ధ ఉన్న వాడికి ఎవ్వరికైనా ఈ భాగవతం అనేది వాళ్ళందరికీ చెందుతుంది అంటున్నారనమాట. ఇది ఎవరో కొంతమందికే అర్హత ఉన్నది అనుకోవడానికి లేదు. ఎవరైనా సరే వాళ్ళ శ్రేయస్సు కోసం, వారి మనశ్శాంతి కోసం ప్రయత్నించే శ్రద్ధ ఉన్న జీవుడు ఎవ్వరికైనా భాగవతం వాళ్ళకు సంబంధించిన గ్రంథమే. శ్రద్ధ ఉండాలి, మనశ్శాంతి ఉండాలి, మరి తన యొక్క శ్రేయస్సు అంటే ఈ భౌతిక ప్రపంచ శ్రేయస్సు కాదు,
తనకు నిజమైనటువంటి శ్రేయస్సును, ఆత్మ తాలూకు శ్రేయస్సు కలిగించడం మీద శ్రద్ధ ఉన్న జీవులు ఎవరికైనా ఈ భాగవతం వాళ్ళకి సంబంధించిన గ్రంథమే అని చెప్పి ఈ భాష్యంలో చెప్తున్నారు. సో మళ్ళీ ఒకసారి లాస్ట్ శ్లోక ఇది 5th చాప్టర్లో వ్యాసదేవులు ఇలా వచ్చి చివరికి చెప్పినటువంటి ఆయన చెప్పిన సలహా ఇదన్నమాట. కాబట్టి అపారమైన వేద జ్ఞానం నీకున్నది, కాబట్టి నువ్వు భగవంతుడి లీలలను దయచేసి చక్కగా నువ్వు ఈ జ్ఞానాన్ని వివరించి అందరికీ అలా చేసినప్పుడు విద్వాంసుల జిజ్ఞాసను నువ్వు ఏదైతే సంతృప్తి పరుస్తుందో వాళ్ళనందరినీ కూడా ఈ క్లేశాల నుంచి నివారిస్తుందో అటువంటిది నువ్వు వాళ్ళందరికీ వివరించు. అలాంటి దుఃఖాల నుంచి వీళ్ళంతా బయటపడాలి అంటే ఇక అన్య మార్గం ఏది కూడా లేదు. సంక్లేశ నిర్మాణానికి ఉషంతి నా అన్యథ, ఇంకా ఆ సంక్లేశాలని సమాప్తం చేయడానికి బయటపడవేయడానికి వాళ్ళని దుఃఖాల నుంచి అన్యమైన మార్గం ఇంకొకటి లేదు. భగవంతుని గురించి నువ్వు ఇలా వర్ణించితే వాళ్ళు చదివి తద్వారా వాళ్ళు భగవంతుడిని ఈ రకంగా ధ్యానించి స్మరించగలిగినప్పుడే వాళ్ళ యొక్క దుఃఖాలు ఉపశమనం అవుతాయి అని చెప్పి లాస్ట్ కి ఈ శ్లోకంలో నారదులు చెప్పారు. అది ఈ 5th చాప్టర్ ఈ రోజుతో కంప్లీట్ అయింది. రేపు 6th చాప్టర్ స్టార్ట్ చేయొచ్చు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు క్లాస్కి వచ్చినందుకు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామాలు. ధన్యవాదాలు మాతాజీ. ప్రణామాలు. ధన్యవాదాలు.